แมวล่า แมวล่ามาแล้ว สวีดัส สวัสดี สวัสดีครับ สวีดัส สวัสดี สวัสดีครับ ได้ไหม ป้า ท่านจะตื่นอยู่ ท่านจะตื่นอยู่ โอ้ ตื่นไปเลยดิ ฮะ ตื่นไป เอาคนไทยเลยติ เขารายการไหม เอา สวัสดีครับ เบิ่งกล้องอยู่พี่ พี่ ก่อนเดินทาง ก่อนเดินทางครับพี่น้อง ครับ เย็นก็เลยหลับ ฮะ ได้ เย็น ได้ยินเสียงบ่ครับ ชัดเจนบ่ครับ กด 1 มาหน่อยครับ ถ้าชัดเจนครับ กด 1 มาหน่อยครับ นี่ครับ เรื่องนี้ มันเย็น น้องลำเพลิน น้องลำเพลินมาเร็วๆ มีใครอีก มีใครอีก มาเร็วๆ มีใครอีก มาเร็วๆ ไปอีกแล้ว อ๋อ ตื่นเต้น เป็นมาเฟียหน้าเฟียหลัง เอามี่จัดมา น้องมีมี่นะครับ มาแล้ว มาแล้ว ก่อนเดินทางต้อง ชอบค่ะ กด 1 มาครับ สวีดัส เสี่ยบี้ แฮปปี้เบิร์ธเดย์เสี่ยบี้เด้อ เอาวันเกิด มีแฮงวันเกิดเพิ่นตัว หัวหน้าเอฟซี อยู่ดีมีแฮง ร่ำรวยเงินทอง ปังปังปังครับ ธุรกิจการงาน แฮปปี้เบิร์ธเดย์เด้อเสี่ยบี้ ขอเงินแหน่ อาจารย์ ต้องไป โอ้ย พอรี่คือว่าจังสั่น เอาแฮปปี้เบิร์ธเดย์ก็ต้องขอเงินตัว โอ้ แฮปปี้เบิร์ธเดย์ขอเงิน ว่ามันสิให้เพิ่น โอ้ย ว่ามันสิให้เพิ่นวันนี้ เอาไปขอ แล้วเพิ่นทักทายกับแฟนคลับหน่อยเร็ว นี่นี่นี่ โอ้ เพิ่นอยากไปงานอุดรนำนี่นี่ เฮ้ว เอา จิ๊กจิ๊กแฟนคลับหน่อยลูก จิ๊กจิ๊กแฟนคลับหน่อย จิ๊กแฟนคลับหน่อยเลย แฟนคลับถามหาน้องลำเพลินเยอะเลย จิ๊กจิ๊กแฟนคลับหน่อย นี่ไง นี่ไง กล้องนี่ จิ๊กจิ๊กหน่อย นี่ ตาด้วยนะ ยิ้มหน่อย ยิ้มหน่อย นี่ไง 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 ตัวเอง นี่ไง ยิ้มหน่อย ยิ้มหน่อย จิ๊ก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  นี่ไง จิ๊กจิ๊กเลย เอามือจิ๊กจิ๊กแฟนคลับหน่อย จ้า จ้า แฟนคลับ จ้าหน่อย จ้าหน่อยลูก สวัสดีจ้า จ้า เก่งจังเลย จ้าสวยๆ จ้าสวยๆ จ้าก่อน ยกมือดิ เขิน จะเขินทำไม ไม่ต้องเขิน จ้าก่อน จ้าก่อนเร็ว เร็ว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  อันทรงผมเพิ่นนี่นะ ทรงผมกับตาได้พอคักว่า เอ้ย ทรงผมได้แม่เขานั่นแหละน้อง อันละมอมละแม่ แม่ เอา มันเอิ้นแม่มา นี่ไง อ่ะ จิ๊กจิ๊กแฟนคลับหน่อย จิ๊กจิ๊กแฟนคลับหน่อย จิ๊กจิ๊กก่อน จิ๊กจิ๊กก่อน จิ๊กจิ๊กแฟนคลับหน่อยลูก จิ๊กจิ๊กหน่อย อ่ะ นี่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  จิ๊ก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  ลำเพลินคนสวย หอมกาแฟเหรอครับ ป๊าด กินมาเลย หอมเหรอ น้องรำคาญ สวัสดีค่ะ เอ้า น้องลำเพลิน อันนี้รำคาญแหม โอ้ น้องนี่น้องรำคาญ อันนี้น้องรำคาญครับ เรียบร้อยแล้วใช่ไหม สะเดิดนะครับ สะเดิด เตรียมสะเดิดกัน โอ้ย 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 อาจารย์แม็กกี้ ของที่นั่งในตู้เย็น เอาอะไร ลำเพลินคนสวย วันนี้ลำเพลินอยากไปงานด้วยนะครับ ไปงานไหม ไปไหมคะ นี่ ครับวะ นี่ นี่ใคร นี่ใครบ้าง นี่ใคร น้ำพอประมาณจะได้แบบ อื้อหือ ใคร แล้วนี่ใคร แล้วนี่ใคร นี่ใครนี่ ยอดนะครับ นี่นี่นี่ คนอ้วนๆ นี่ใคร เออ อ้วนหลายคนเลยเนี่ย อ้วนหมด ไม่กินจริงครับ กุ้งกิ้ง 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 กินน้ำกันอยู่บ่ครับ เดี๋ยวกินแล้วก็อยากกวนแล้วยังไป อุ้ย หอมไหม บ่ได้กวนนะ มีแต่พอ ไว้พูดเดียวกันกับพอมันนะ เอลี่ แฟนหนูอยู่ไหนคะ แล้วแฟน น้องลำเพลินเหมือนคุณแม่สุภาพมาก แล้วแฟนหนูมาไป เมื่อกี้มีคนโทรเข้าศูนย์ว่าไงนะเมื่อกี้เนี่ย ฮ้อนเด้อ โอ้ย ผมมาฮ้อนแท้ สมุนไพร 29 ชนิดครับ เอามานี่มาแล้ว แล้วเพื่อนกลับไปน้ำเปล่า ไม่ ไม่ อ๋อ แป้ง พรุ่งนี้ คนเลี้ยงช้าง มารับ อ้าว จัดไป มารับอันนั้น หอมฟุ้งของเต็มห้องเลยครับพี่น้องครับ กลิ่นหอมฟุ้งเลย เต็มห้องเลย นี่ พอ อีกนิดนึง พอ พอดี มัน ความเร็วไม่ได้แตกอยู่ตรงนี้ กลับมา อันนี้ลูกค้าพิเศษ โอเค ค่ะ ค่ะลุง จัดมา ก่อนเดินทางครับพี่น้องครับ ส่งไปแล้วเด้อลุง เอามา จ้า ใช่ ใช่ ส่ง ส่ง จ้ะ ค่ะ กล่องมา กล่อง จ้า อ๋อ ได้ ได้ ค่ะ เดี๋ยว นี่ไม่กินเหรอ กินไปแล้วครับ อ๋อ นี่นะฮะ แก้วมาแล้วครับ ตอนนี้แก้วเริ่มมาแล้วนะครับ นี่ แก้วสะเดิดสวยงามมากครับ นี่ เดี๋ยวต่อไปจะมีโปรโมชั่นเด็ดๆ นะครับ ซื้อกาแฟแล้วก็บวกแก้วอะไรยังไง มึงครับพี่น้องครับ โอ้โห สวยมากเลย แก้วสะเดิดนะครับ เอา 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 ไปเดี๋ยวก่อน สวยมากเลยนะครับ แก้วสะเดิดนะครับ รอแก้ว มาแล้วเหรอ มากทม พระราม 3 นำแน่ สามกล่อง นั่น มา โอ้ พี่ช้างดู ก่อนกินแกจะแบบ อื้อหือ ความฟินครับ เพิ่มความฟินครับ ก่อนดื่ม ก่อนดื่มต้องได้กลิ่นหอมๆ โอ้ย ดมหยังบุบบัด ดมหาหยังเมื่อกี้ ดมหากาแฟ ถืออยู่เนาะ โอ้ยเนาะ ถืออยู่สิดมหาอย่างเดียวนี้ ส่งเยอรมันหรือเปล่า ส่งครับ ตอนนี้ต่างประเทศก็ส่งครับ จองหนึ่งใบด้วยบอสแก้ว ให้พอลลี่ขับเครื่องบินไปส่งกาแฟอยู่ หัดขับอยู่ เพิ่นหัดขับอยู่ ต้องกินอะไรก็แซ่บขนาดนี้เนาะ ยังไม่แตก เครื่องบินครับ มันแตกเลย เครื่องบินกาแฟ เดลิเวอรี่เนาะ ต่างประเทศ แน่นอน ส่ง สุดยอดนะครับ กาแฟสะเดิด 0619393915 ตอนนี้กินกาแฟแล้ว เฮาสิเดินทางเลย ส่งไทยแน่บัดนี้ ครับ นี่ผมส่งยังหม่องมือบอกเด้อ เริ่มจากขอนแก่นครับพี่น้องครับ 200 กล่อง 200 กล่องที่ขอนแก่น แล้วก็ไล่ไปเรื่อยๆ พี่น้องอยู่ข้างทางบ่สิเป็นเขาสวนกวาง น้ำพองเขาสวนกวาง โนนสะอาด กุมภวา ทักข้างทางเลย ทักโทรมาเฟซนี่ ในอำเภอเมืองอุดร ครับ บ่าวซ่อมว่าซื้อกาแฟแถมไมโครเวฟ โอ้ หม้อหุงข้าวเด้ อยู่หน้าร้านเด้ หม้อหุงข้าวเด้ บ่าวซ่อม แล้วล่ะเด้อ แล้วล่ะเด้อ บ่าวซ่อมเอ้ย ภารกิจที่เจ้ามอบหมายให้ข้อย ภารกิจ เมื่อวานนี้ได้ย้ายบ่ บล็อกบั้งไฟ แซ่บครับผม เอาเป็นกล่องก่อน ต่างคนต่างหลับ ยาก ยาก โน้ตบุ๊กของแม็กกี้อยู่หน้าแท็บ แท็บ แท็บเลยไปนั่ง ส่งโรงพยาบาลขอนแก่นบ่ เยลี่ ส่งโรงพยาบาลขอนแก่นบ่ โรงพยาบาลไหน ไปเนาะ โรงพยาบาลศูนย์หรือ ไป แต่ว่าไปอยู่หน้าโรงพยาบาลนะ โรงพยาบาลใดครับ ทักได้เลยครับ โรงพยาบาลไหนบอก แม่นครับ ศูนย์อุดร จะได้ไปถูก เพิ่นอยู่ กศน. อีกแล้ว หากล่อง กศน. เนี่ยอุดร กศน. อุดร ตรงที่เราไปส่งแม่ครูวันก่อนนี้ เดินทางปลอดภัย เคอรี่กาแฟสะเดิดเริ่มทำงานแล้ว มาส่งกาฬสินธุ์แน่จ้า เลขาท่านมี เดี๋ยวนะฮะ อันนี้ไปโซนอุดรครับ มื้อนี้ไปโซนอุดร เตรียมใจพร้อมหรือยัง เออ นี่แหละเพิ่นขอเพลงนี้แหละ พร้อมหรือยังนี่แหละ กินกาแฟแล้วคือเสียงดีเนี่ย นั่น เอาอีหลีดิ เจ๊ เอาลอง ลอง ลอง เอาไมค์เนี่ย ไมค์ด้วย เตรียมใจพร้อมหรือยังจะรักพี่ โอ้ แม่นเลย สองชีวิตจะร่วมทางไม่หวั่นไหว ส่วนพี่ 100% พร้อมเต็มใจ เสียงดีเพราะกาแฟสะเดิดนี่ โอ้ เสียงดีครับมัน เสียงดี คุณแดงปุ๊กลุกบอกว่า โอ้ มาส่งสาทรสามกล่อง ครับ โอเคครับ หนึ่งกล่องมี 15 ซองครับผม นี่ อาจารย์เมื่อกี้หันร้องเพลงนี้เด้อ แค่มีว่า โอเคครับ ได้ฟังแน่นอน นี่ โอ้ ย่อย เดินทางปลอดภัยจ้า ถึงความฮักสองเฮา เป็นหยังล่ะ สิก้าวไปต่อบ่ได้ เพราะว่า จังใดก็ขอให้น้องฮู้ว่า ฮู้ว่า ชาติหน้าฮักอ้ายเด้อ เออ ร่วมกันได้ไงวะ เอ้า บ่เคยได้ยินบ่ บ่ สองรุมหนึ่งนั่นนะ อ๋อ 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 อยากฟังตามเพลง บ่ สมมุติว่าเขาจะอยู่หน้าโรงพยาบาลนี่ เขาจะได้เข้าทางพี้ แม่น เขาจะเข้าทางไอ้เชียงยืน เชียงยืน เขาอยู่บ้านประมาณนี้ คันเขาจะได้เข้าทางพี้ ส่งน่ะก็ตรงไปเลย เดี๋ยว แม่นครับ อีกจักหน่อยก็สิเริ่มแล้วครับ เอ้า ลำเพลินไปไหนแล้ว มาป่วนพ่อมัน ไปไสแล้ว แก้วสะเดิดนะครับ ตามภาษา สวยงามมาก ตามภาษา 29 30 31 นะครับ เตรียมตัวเลยนะครับ 29 30 31 มันก็สิไปจัดโซนจัดล็อกอยู่พุ้นแหล้ว อยู่กรุงเทพฯ พุ้นแหล้ว แม่น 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 สั่งไว้เลยครับ รับออเดอร์ไว้เลย สั่งไว้โลด เดี๋ยวสิไปจัดตารางว่าเฮาสิออกมื้อนี้ เฮาสิไปเส้นใดก่อน ยามมื้อแลง ยามมื้อแลงนี่มีแมวล่าให้เบิ่งอยู่บ่ นี่เนาะ 23 มาอุบล ส่งโรงพยาบาลสรรพสิทธิ์อีกแน่อ้าย แซ่บ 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 โอ้ นั่น เห็นบ่ โรงพยาบาล สรรพสิทธิ์ เพิ่นสั่งอีกแล้วนั่น เห็นบ่ อุ้มมวยไทยนี่แหละ เห็นบ่ เอา 3 บวก 1 เล่นบ่บัดนี้ นั่น เอา 4 บวก 1 เล่นบ่ วันนี้มีออเดอร์เข้าผมด้วยนะครับผม มีออเดอร์ที่แบบว่านะครับ ใครที่นะครับอยากจะสั่งปลายทางหรือว่าใครที่สั่งไกลๆนะครับ 4 แถม 1 เลยครับผม คุ้มแน่นอนนะครับ มื้อนี้ โอ้ ข้อยมักหลาย 4 กล่องแถม 1 กล่องนะครับ จากราคาปกติ 1,800 บาทนะครับ ครับ เหลืออยู่ เหลืออยู่ 1,400 บาท 36 บาท 36 บาทนะครับ นี่นะครับ โปรนี้ครับผมฮะ ที่พี่สั่งมากำลังจะส่งออเดอร์ให้ ครับ มีอยู่ เอาอย่างจริงอย่างจังอยู่ในนี้ เอากับช่วง เฮาสิเดินทางลง กทม. แมวล่าสะเดิดสัญจรออนทัวร์ เริ่มจากวันที่ 28 28 29 30 31 วันที่ 28 นี่เฮาเดินทางก็สั่งได้ เพราะว่าอยู่ปลายทางนะ นำสายทางนี่ ปลายทาง อุดร มื้อเช้าก็โทรมาแล้ว ว่า อยู่ ผมเฮ็ดงานอยู่ไอ้ป่องโรงปูน TPI ไหม โอ้ TPI ผ่านครับ ผ่าน แก่งคอยสระบุรี ผ่านครับ TPI กำลังสิรวบรวมมาจักกล่องจักกล่อง นั่นล่ะ เอามื้อไปเลย มื้อนี้ ส่วนนี้เอามื้อไป คือมื้อเดินทางวันที่ 28 นี่ ขอนแก่นโคราช อยู่ปากซองอีกบัดนี้ นั่นล่ะ ในสายนี่มื้อไปเลย มื้อที่ 28 เลย ครับ อันส่วนในกรุงเทพฯ เฮาต้องไปจัดตารางอยู่ในกรุงเทพฯก่อน ส่งบางนาสองกล่อง โอเคครับ บางนาบางพลี ผมเมมไว้เลยครับนี่ ผมแคปไว้แล้วเด้อ บางนาบางพลีให้อยู่มื้อเดียวกัน แม่นครับ บางนา บางพลี มีนบุรี รามคำแหงเนี่ย นี่ล่ะ ให้อยู่ โซนนี่ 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 ลาดกระบังร่มเกล้านี่ อันโซนนี่ เดี๋ยวไปฮอดก็จั่งสิจัดตาราง จั่งสิจักว่าเฮาสิไปจั่งใด ครับ จัดหมวด จัดหมวดไม่เอิ้นไหม จัดหมวด คุณโจมา กทม. ส่งสาทรหน่อยสามกล่องเด้อจ้า โอเคครับ คือบอกสี่กล่องโลด เนี่ย โอ้ ขายดีแม่ สี่กล่องแล้วแถม เพิ่มเงินอีกบ่กี่บาทแล้วก็ได้แถมอีกเป็นห้ากล่องเลย เนาะ น่าเสียดาย แม่น ส่งลาดพร้าวสามกล่อง โอเค อ้าว แอดมินไหม ส่งลาดพร้าว เอาลาดกระบัง เอามา ผู้ใดสิสั่งก็มา นั่น เริ่มจากวันที่ 28 29 30 31 ชลบุรีห้ากล่อง จัดไปพี่จอน เพราะว่าเราจะไปชลบุรีวันหนึ่ง วันหนึ่งล่ะ ชลบุรี ไปจัดแมวล่าอยู่บ้านไอ้ธานินพร้อม ครับ สั่ง 500 กล่องครับ นั่นล่ะ คือมื้อนั้นล่ะ ต้องไปจักมื้อใด เฮาลงกรุงเทพฯก่อน แม่นครับ ภายในล่ะ ภายใน 3-4 มื้อ ครับ อันแก้วผมมันบ่นี่ แม่น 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 กินกาแฟแล้วมันต้องกินน้ำเย็นตบตูดแก้วหนึ่ง เรามันก็ไป มันบ่คือสิเร็วๆ แต่ เมื่อกี้เพิ่นโทรเข้าศูนย์มา เดี๋ยวอยู่ส่วนบุญสอนพวกเรา กาแฟกล่องละเท่าไหร่ 359 บาทครับ 15 ซองเด้อ เนี่ย 15 ซอง หลายยี่ห้อเพิ่นอาจจะใส่ 10 ซอง มันแล้วแต่นะครับ แล้วแต่สิผลิต แต่เขาอัดเข้าไป 15 ซองนะครับ แต่ว่าของผมใส่สามซองครับ อิหยังล่ะ จดหมาย นั่นมันเพลง โอ้ สาสำลีส่งของ ส่งสองซองจ้า เอา เดี๋ยวผมแคปไว้นะครับ เดี๋ยวให้ทักไว้ เดี๋ยวที่แคปไว้ แล้วก็เดี๋ยวที่ทักหาอีกทีนึงนะครับ อยากเห็นน้องลำเพลิน อ๋อ อันนี้ย้ายนำบ่ได้ปานใดดอก ตามภาษาเนาะ มันเป็นดารา ตามภาษากัน ดาราหนังดิเดี๋ยวนี้ น้องรำคาญกำลังมาน่ะ นี่ค่ะ น้องรำคาญค่ะ อ่าวอุดมผ่านไหม ชลบุรี อ่าวอุดม สี่แยกอันนั้นเลย มันก็ต้อง ถ้าจะ ถ้า แล้วก็บอวินบ่ เดี๋ยวรับไว้ รับงานไว้ รับไว้เลย รับไว้เลย เอาครับ อยากสั่ง สั่งไว้ เผื่อเราไปบอวินตะเวน เฮาก็แล่น เผื่อเราไปชลบุรี แต่หัวค่ำแม่นบ่ เฮาแล่นไปก็ได้ อ่าวอุดมอ่ะ อยากเป็นตัวแทนจังหวัดเลย เชิญครับ คุณหนิงกระทิงลายครับ คุณหนิงกระทิงลาย นี่รีเวลามาลงกรุงเทพฯ ชอบอาบน้ำด้วยสบู่ครีมบีไวหอมๆ ไม่หยัง ไป พวกนี้เซบี้ เซบี้ โอ้ เมื่อไหร่จะถึงอุดรครับพี่ร้องครับ คงน่าสิค่ำครับ มามีนบุรีก็สิสั่งอยู่ โอเคครับผม เดี๋ยวผม หนุ่มโจสิเมมไว้เด้อ หนุ่มโจสิแคปไว้ครับ ปึ๊บ เนี่ย อันนี้บอกว่าห้ากล่องมาถึงแล้ว ผู้เฒ่าคนไหนอยากกินกาแฟเสด็จซะหน่อยครับบอสโจครับ ครับผม เบาหวานกับท่านใดครับผม ลืมบอวินสะพานสี่ปลวกแดงหรอบ่นี่ บ่ลืม บ่ลืม นี่แหละของแท้เลย คึดฮอด คืออยากไปนี่แหละ เอฟซี พี่น้องแฟนคลับสะพานสี่เนี่ย สั่งกาแฟ ได้ไปจัดให้เลย ครับ ครับ บอวินนี่เลย บอวินนี่มันเป็นแหล่งที่ว่าบอกว่าคือบ่องคึดฮอด ว่าซื่อ โอ้ย ป่ายางไหม แม่นครับ ถูกอูนอนในต้นยาง นั่นล่ะ เอา ยังอีก ไอ้เพิ่มพูนบอกว่าบ่ค่อยบริโภคกาแฟ เอาบอก แต่ว่าสนับสนุนออนทัวร์สองกล่องครับ นี่ เอา นี่ บอวิน บอวินสะพานสี่สั่งเลยลูกค้า เอา โอ้ ไป เป็นหยัง มันเป็นหยัง สะเดิด สะเดิด สะเดิดแล้ว จริงครับแม่ ไปซองหนึ่งมันสะเดิด อยากเห็นอาจารย์แม็กกี้ไปนำทุกงานครับ ไปแล้วนี่ โอ้ เดี๋ยวไปปล่อยไปพุ่นละ ป้ายยางสะพานสี่เลย แม่ต้อยติดใจกาแฟครับ รอเด้อ เดี๋ยวหนูจงครับ ผมกับพวกคำๆ แหละครับ จะเอาไปนำตลอดแล้วแม็กกี้ ส่งหนองบัวลำภูบ่จ้า เอาฮอดอุดรครับ มื้อนี้ฮอดอุดร บ่ฮอดดอก มื้อนี้ฮอดอุดร หนองบัวลำภูต้องรอ เฮาไปลำเมืองเลย วันที่ 2 เราไปลำเมืองเลย กลับมาจากกรุงเทพฯ ครับ รอเลย รอแล้วค่อยทักบอก ไปส่งหนองบัวลำภู โอ้ ได้ไปเมืองเลยอีกแล้วมันบ่ ใช่ กลับมาจาก กทม เราไปเมืองเลย ครับ พี่น้องสั่งไว้เลยเด้อ กทม มาสมุทรสาคร ปลอดไปสมุทรสาคร ว่ามันก็ ว่าง่ายก็ ถ้าจะอยากไปปานใดให้ส่งเคอรี่ซะ เพื่อหยังดี บ่ย้านเด้ แต่ว่า เพื่อย้าน เพื่อความสบายใจ ความเหมือนเพื่อสบายใจ ย้านดราม่า มาเว้าคนนั้นคนนี้นะ ครับ ย้านคำนี้ล่ะ ครับ ครับ ไอ้โรคภัยไข้เจ็บมันบ่ปานใดดอก ย้าน บ่ย้าน เดี๋ยวเฮาส่งไปทางไปรษณีย์ ทางแฟลชก็ได้ครับ แฟลชก็ได้ ทางแฟลชก็ได้ ครับ ครับ มาก็ ถ้ากะส่งมา มาตลาดปัฐวิกรณ์วันไหน ปัฐวิกรณ์นี่ ส่วนไหน บางพี่ก็สั่งมาโลด ไปวันไหนก็ได้ ครับ บางคนบอกให้เพิ่นชัดเจนในอีหลี เพิ่นสิเข้าใจว่าเป็นหมอลำ ไม่ใช่ อันนี้คือหมอ ตอนนี้คือกรุงเทพฯ นี่หมอลำยังไม่สามารถเข้าไปแสดงได้ บ่แสดงจักคณะครับ ครับ อันที่ไปเนี่ยก็คือไปยามพี่ยามน้องเนี่ย ไปแบบ เนี่ย ครับ แม่นเบิดแหละครับ แม่นเบิดแหละ ทีมกาแฟเฮาเนี่ย ทีมแมวล่าและ นี่ ทีมงานกาแฟ ทีมงานกาแฟ สัญจรออนทัวร์นะครับ ที่จะเดินทางลงไปนี่คือกาแฟที่ใครสั่งเราจะส่งถึงที่นะครับ ส่งกาแฟแน่ ไปยามพี่น้องน ำ ครับ นี่ ผู้ใดอยากเห็นหมอจืน ผัวบ่ซ้ำเศร้าให้นี่ก็สิได้พ้อแล้ว หนุ่มโจ กลับไป หนุ่มโจลงมากรุงเทพฯ 3 วัน รับรองตีตลาดแตกแน่ครับ เพราะว่าของมันดีอยู่แล้ว ปังๆ แน่ โอ้ เยี่ยมมาก ขอบคุณครับ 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 แล้วก็ในส่วนของมื้อคืนแมวล่าพาเพลินแฟนคลับ หลายคนได้ถามมามื้อเช้าตื่นขึ้นมากับความ ครับ มื้อคืนแมวล่าม่วนครับ ผู้ลางคนว่าบ่เคยเบิ่งจบกับเบิ่งจบ อันนี้แม่นหยังนี่ สั่งสองกล่อง เชียงคาน ลำน้ำตาล หมูกระทะ ยายจืนเคยมากิน มาแสดงบ้านกับยายอู๊ด ครับ ทักหาหลังไมค์ได้ครับ การตลาดสุดยอด ไอเดียเจ๋งมากครับพ่อใหญ่ลี เนี่ยพ่อใหญ่ลีเลยครับ ไอเดียนี่ยกเครดิตให้ใหญ่ลีเลยครับนี่ ครับ ขอบคุณครับ คือบ่มีหรอกจ้า โควิดอยู่สมุทรสาครเนาะ ปลอด บ่มีก็ดี แต่ว่าเฮาเอาความสบายใจ เอาความสบายใจของพี่น้องภาพรวมนะ แม่น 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 ภาพรวมทั้งประเทศนะ เดี๋ยวสัตว์อดบ่ได้พี่น้อง กิน ไป ส่งกะส่งให้ ส่งแฟลชให้เขา ส่งแฟลชให้เขาล่ะ ส่งไปรษณีย์ ส่งแฟลชให้ เอา ไลฟ์อีกจัก 5 นาที พี่น้องอยากถามอิหยังก็ถามมาเลย ครับ ครับ หรืออยากสั่งตอนนี้ก็คือ 0619393915 0619393915 ครับ ตอนนี้อยู่สมุทรสาครจ้า ครับผม อยากไปอยู่ ครับ สมุทรสาคร เดี๋ยว ส่งทางแฟลชให้ครับ ให้มัน ชลบุรีเจอกันครับ พี่จอนไปยามเด้อ นะครับ อย่าลืมข่อยเด้อ อันไหนน้อ สั่งไว้แล้วแม่นบ่ครับ ถ้าสั่งแล้วบ่มีปัญหาครับ พี่น้องสั่งไว้เลยครับ หนุ่มโจแคปไว้ แคปไว้แล้ว ผู้ใดสั่งจักกล่องสักกล่อง สมุทรสาครมาได้แล้ว โอ้ แสดงว่าเมืองเพิ่นเปิดแล้ว ครับ ครับ เมืองเพิ่นเปิดแล้ว แต่ว่ามื้อคืนนี่ บางบัวทองด้วยครับ อยู่บางบัวทองบ่ครับ สั่งบ่ครับ ถ้าสั่งเฮาก็สิไปเด้ บางบัวทองก็ไป ซั่นบ่สั่งก็ มันก็จักสิว่าจั่งใดล่ะ เฮาสิไปจั่งใดล่ะ เฮาก็สิไป อันนี้คือไปตามใบสั่งแม่น ไปตามใบสั่งก็คือว่านั่นล่ะ โอ้ รัตนาธิเบศร์แฟนคลับข่อยไปไสเบิดเนาะ เบิ่ง โบ้ ไม่มี มีหยังนี่ ฮะ อยู่ไสก่อน รัตนาธิเบศร์ เบิ่ง แฟนคลับแม็กกี้อยู่รัตนาธิเบศร์ อยากเห็นแม็กกี้สั่งกาแฟ ผมสั่งในไลน์ออฟฟิเชียลเต็มเลยนี่ จะให้แม็กกี้ไปส่งเองเด้อ รัตนาธิเบศร์อ่ะ ส่งกาแฟเองเด้อ เอาตามาข้างหนึ่งนะ ผมสิไปส่งให้ ดูแล้วอยากกินเบิดเลยครับ มาส่งบ้านน้อง เอ้า นี่เด้ ท่าพระสี่กล่อง อ้าว โอเคครับ คุณจำปี บ้านไหน บ้านหนองขามท่าพระพะนะ หนองขาม บ้านหนองขาม หนองขามท่าพระ นี่แหละครับ นี่ออกไปนี่เป้าหมายเลย เดี๋ยวหนุ่มโจทักหาหลังไมค์เด้อ คุณจำปีครับ ครับ สี่กล่อง สี่กล่อง สี่แถมหนึ่ง ครับผม ครับ มื้อคืนเมืองรายการ เป็นจุดแรกเลยตัวนี้ จุดแรกเลย จุดแรกเลย เอาจุดแรกเลย เอาท่าพระขอนแก่นหรือ แม่นครับ ท่าพระขอนแก่นครับ ท่าพระขอนแก่น รายการแมวล่ามื้อคืนนี่แต่ขนาดซุมเล่นนำกันยังหัว ยกเครดิตใหญ่ให้พ่อใหญ่ลี ไอเดียดี เบย ขอบคุณครับ บริวารเจ๋งเฮงรวยรวย เบย มื้อคืนเมืองแมวล่าเกือบ 6 ทุ่มง่วงนอน ฟังยายแหลมบ่ง่วงนอน ลำง่วงนอนครับ มื้อคืนเมืองรายการ โอ้ อ๋อ ครับผม อ้าว อีก 3 นาทีครับ เฮาก็สิเดินทางนะครับ สะพานสี่เด้อ สะพานสี่เด้อ ทักมาเด้อ สะพานสี่เด้อ บ่วินเด้อ ทักมา ทักมา กาแฟจักกล่อง จะได้ไป อยากไปเหลือเกินเลย เพิ่นแหละ อยากไปนอนป่ายางบ่ นอนป่ายาง จับแมวล่าอยู่ป่ายางเมื่อกี้ เออ คืออยู่ได้ล่ะ เอาอีหลีเลย ติดตามชมรายการมาตลอดจ้า กล่องละเท่าไหร่ 359 บาทครับ มี 15 ซองนะครับ กาแฟสะเดิดสมุนไพร 29 ชนิดนะครับ คิดฮอดอยู่ มาส่งกับระวังโควิดเนี่ยจ้า ระมัดระวังป้องกันครับ มีระบบป้องกัน ส่งตอนนี้ก็คือเก่า อ๋อ แม่นครับ ได้ครับ ได้ครับ เขากับทุกคนใส่แมสไปแล้วเหรอครับ ทุกคนก็ต้องป้องกันคือทั่วไปแบบเฮาป้องกันนั่นแหละ ลำลูกกาสี่กล่อง อ่ะ จัดไป มาอีกแล้ว ลำลูกกาสี่กล่อง พอลลี่ ครับ มีผู้สาวมาถ่าย นอนคอยที่บางแค นอนคอยที่บางแค บ่เคยฟังของเพลงจินตลา ลำลูกกาสี่กล่องนะครับ คุณสุวิทย์ โอเคครับผม เจอกัน น่าจะเป็น 29 นะ เราเริ่มไป 28 เขาเริ่มไป 28 อ่ะ เขาก็สิไหลไปอยู่แล้วนะ 28 ไหลไป 28 พี่น้องทางขอนแก่น โคราช สระบุรี เตรียมตัว ถ้าสมมุติว่าเฮาเดินทาง 28 จักโมงออกจากบ้านเนาะครับ ก็ออกได้ไหม ออกจากบ้านงานไหลไปได้ไหม ออกจากบ้าน บ้านดุงอะ คำชะโนด คำชะโนด ตอนเช้าใช่ไหม ไปถึงพุ้นก็สิประมาณแลงๆ ช่วงแรกคือส่งก่อนเข้าบ้าน คือมื้อนั้นคือส่งก่อนเข้าบ้าน คือลำลูกกา ไอ้นวนคร นวนครก็หลายแล้วเด้ นวนครนี่คือส่งก่อนเข้าบ้านเด้ ครับ ก่อนเข้ากรุงเทพฯ เฮาต้องส่งก่อน คือวันที่ 28 ตอนเย็น น่าจะได้ ดูก่อน ถ้าไม่มีอะไรขัดข้องหรือเปลี่ยนแปลง ก็น่าจะส่งทัน ตอนเย็นวันที่ 28 ครับ ค่ำมากกับว่าเขามาลำลูกกา รังสิต แล้วก็ส่งตัว ส่งแล้วก็ก่อนเข้าบ้านเลย หนุ่มโจมาส่งเองครับ ครับผม ส่งเอง ส่งเอง ครับ หนุ่มโจ ทีมงานแมวล่าเลยครับ เบิดแก๊งเลยครับ ไปเบิดสุคน เบิดแก๊งเลยครับ อยู่ในรถตู้คันเดียวกันเลย เปิดประตูออก เฮ็ดอาญาอยู่ในหั้นแม่นบ่เลย กรอกอาญาอยู่ในหั้นล่ะ กรอกอาญาอยู่ เอาสองกล่องเด้อ หนองแขมมาส่งแม่เด้อ ได้ครับ ได้ อยากให้ผู้ใดเป็นผู้เอาใส่มือให้ เลือกเอา แม็กกี้ พ่อใหญ่แหลม ยายจื้น ผู้ใดอยากให้ ผู้ใดอยากให้มันสร้าง ผู้ใดอยากได้กับมือไผก็ กับมือบอสก็ได้ กับมือไอ้ลี่ก็ได้ กับมือโชเฟอร์ก็ได้ โชเฟอร์ก็สิวางพวงมาลัยไว้ ก็สิไปยื่นให้ ตลาดไทด้วยนะจ๊ะ เอาสั่งมาเลยครับ โอเค กี่กล่องนะครับ ตลาดไทก็ผ่าน ครับ ป๋าสุวิทย์ครับผม ป๋าสุวิทย์ เบอร์โทรผมครับผม ป๋า โอเคครับผม บอสต้องจดรายละเอียดเส้นทาง แม่นครับ แม่นครับ แม่น เดี๋ยวที่ทำการบ้านไว้ครับ ทำการบ้าน ตอนนี้กำลังผู้ใดสั่งมา สั่งมาที่ทำการบ้าน ไหลไปเรื่อยๆ เนี่ย แม่น โคราช ครับ ปากซอง สระบุรี ขึ้นไปเลยครับ ย่อออกจากท่าพระอยู่แล้วไป เยลลี่มารอบนี้ มาแฮงครับ สดชื่นแจ่มใสพร้อมเบอร์ ขอบคุณครับ เอาตัวเฮาเดินทางไปนี่ เดินทาง เอาไปส่งของแล้ว มื้อแลงพ้อกันอยู่บ้านเหลื่อม บ้านเหลื่อม ตำบลบ้านเหลื่อม อำเภอเมือง จังหวัดอุดรครับพี่น้องครับ สอดแจ้งจ่างป่างมื้อแลง แล้วก็ โอ้ ลำมาอีกแล้ว ลำลูกกาห้ากล่อง คุณประคอง โอเคครับ เบอร์โทรด้วย โอ้โห นั่นๆ เด้อครับ อ้าว ขอบคุณครับ พ้อกันครับ คุณประคองครับ ลำลูกกา โอเคครับ แล้วก็แมวล่าพาเพื่อนสิไปบุกบริษัทอีกเด้ ครับ บุกบริษัทผลิตกาแฟเลย นั่นไง โอ้ สิพากันใส่สูทหมีบ่เด้ เข้าไปในโรงงานบ่เด้ ว้าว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  อยากชิมแท้เนาะ แถวรามคำแหง มาบ่ครับ ขอสักกล่อง ได้ครับผม รามคำแหง ก็สิโซนมีนบุรีแหละครับ มีนบุรีครับ โซนมีนบุรี ลาดกระบัง ผมอยู่คลอง 3 ครับ ได้ครับ ป๋าสุวิทย์ครับ ผ่านโคราชวันที่ 28 นะครับ 28 ครับ 28 จัดมาเลยครับ สั่งมาไว้เลยครับ โคราช สั่งมาไว้เลยครับ แม่น น้องโจแคปไว้ แคปไว้อยู่ครับนี่ แคปไว้ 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 แล้วก็สิทักหาหลังไมค์ หรือพี่น้องทักมา ไอ้เฟซส่วนตัวน้องโจครับ เป็นรายการแมวล่าพาเพื่อนสัญจรออนทัวร์เสดิร์ด แมวล่าเสดิร์ดสัญจรออนทัวร์นี่ หรือบ่ได้สั่งทางนี้ หรือฉัน มื้อวานนี่ หกเจ็ดคนบ่ได้ว่าถ่าบ่ได้ว่านะ อยากสั่งอยู่ ซื้อขอสั่งกินก่อน ให้ส่งมามื้ออื่นเลยว่านะ เพิ่นว่า ทางศูนย์ส่ง แม่นครับ แบบนี้ก็ได้ครับ ทางสมุทรสาครจังซี่ เฮาอยากได้กาแฟก็สั่งทางศูนย์ สั่งทางศูนย์ ทักหาเฟซน้องโจส่วนตัวครับพี่น้องครับนี่ มาพระประแดงบ่ครับ มาครับ ยังว่าสั่งไว้เลยครับ ผู้ใดอยู่ใน กทม. หรืออยู่ในแถวเขตปริมณฑลนะครับ บอสโจอย่าลืมข่อยเด้อ รามอินทรา ครับผม บ่ลืม บ่ลืมครับ บ่ลืม บ่ลืม ไอ้เฟซนึงอยู่ประตูน้ำนี่ทักมาหาพญาลี่ว่าหนุ่มโจท่านอ่านน่ะ เดี๋ยวก็จัดการให้ได้ เอาทักมาใหม่ คลองตันนำเด้ เอามาครับ สั่งมาไว้ครับ นี่แหละ มา นี่แหละ ต้องสั่งเลยครับ ถ้าสั่งมันไปบ่ได้เด้ ต้อง คลองตัน คลองตันปัญหามันเกิดอยู่ ยายจื้นว่าเมื่อคืนนี่ ว่าจังได๋ เอาแมคโครไปนำ เป็นหยัง ยายจื้นว่าที่นี่ พอคลองมันตันเนี่ย โอ้ ต้องไปขุดคลองก่อน ขุดคลองก่อนจังไปได้ โอ้ ตลกครับ ตลก ตลก โอ้ยเนาะ ยายจื้น ยายจื้นว่า เอา ทักหาได้เลย เฟซน้องโจ หรือเฟซส่วนตัว หรือเป็นเบอร์ศูนย์นะครับ เบอร์ศูนย์ก็คือ 0619393915 0619393915 หรือเบอร์น้องโจโดยตรงครับ 0643151199 0643151199 ครับ เอาตัวเฮาลาพี่ลาน้องไปตัว ครับ เดินหน้าได้ครับ ครับ เดินทางครับ บัดนี้เริ่มจากบ้านหนองขามแม่นบ่มาหั่น หนองขามท่าพระ บ้านหนองขามท่าพระ ไหลไป อุดร เข้าขอนแก่น อุดร ปลายทาง โนนสะอาด น้ำพอง เนี่ย น้ำพอง เขาสวนกวาง โนนสะอาด อุดร ครับ โอเคครับ